ข้าวกำลังออกรวง ตื่นเช้ามาก็มายามบ่วง เอามาใส่เสริมด้วย ตัวนี้เป็นบ่วงดีด เดี๋ยวลุ้นครับ ลุ้น ใส่ประมาณ 30 หลัง ตัวนี้ 10 หลังไว้ใส่เสริม ตัวนี้บ่วงของพวกเด็กน้อย ของผมอยู่ต่อไปพู้น ผมใส่ไว้หลังแรก บ่สูน บ่สูน พู้นหลังหนึ่ง ตัวนี้ใส่เสริมครับ นี่ของใส่เสริม เสียบลงไปกะ ไอ้บ่วงลวดข้างทางใต้มันอยู่เทิงดินมาประมาณเซนหนึ่ง สองหลังนี่ผมใส่ไว้ใกล้ๆ กัน ใส่ไว้นี่หลังหนึ่ง ใส่ไว้นี่หลังหนึ่ง แล้วทีนี้ผมเอาบักหอยวางไว้กลางนี่ มันมาดุดเข้ามาทางพุ้น ฉลาดแฮง เอาให้มันฉลาดเบิ่ง ฉลาดเบิ่ง ให้มันฉลาดเบิ่ง มันคล้องไว้รอดเลย ลุยกิน เดี๋ยวก็หลง เดี๋ยวย้ำบ่วงนี่เบิ่ง เป็นแป้นมาใส่เสริม เป็นแป้นนี่ละ ของไปเที่ยวขึ้นมา หลังใส่เสริม เอาใส่ยามมื้อเช้าเนี่ย มันสิแนมเห็นฮอยชัด ฮอยมันสิชัดเลยยามมื้อเช้า ให้เบิ่งตอนบ่าย ฮอยมันบ่ชัดปานใด ก็ใส่หนูใหญ่ บ่ใส่หนูน้อย คันหนูน้อย คองมันสิแปน แปนเติดๆ หนูใหญ่มันไปฉลาด เป็นตะคองในหญ้าอดรอด เป็นคองเป็นบางช่วง บางช่วง ตัวนี้ใส่เสริม บ่ทันมีฮอยมาหรอก แต่ว่าใส่ในร่องไว้ น้ำบกก็พอดี ถ้ามันแดดมันก็น้ำบกแล้ว บ่วงผมมันถืกกลิ่น มันสิมีกลิ่นหมา สิบ่เข้าไวปานใด ต้องเอามาตากแดด ใส่ตากแดดไว้ มื้อสองมื้อ กลิ่นหมาเบิด หนูจั่งสิเข้า ใส่เสริมไปละห้าหลัง เดี๋ยวทีนี้สิมาเสริมหม่องฮูมันอยู่ หม่องข่วยมัน นี่อยู่โพนข้างหน้านี่ นี่โพนข่วยมันอยู่ เขามาตัดหญ้าออกทีนี้ เพิ่นมาตัดหญ้าออก แสดงว่าสิมาจอบหรือสิมา เบิ่งสี่หลังผมใส่ไว้ ตื่นแล้ว ทัดคนมาสูนงาน สี่หลังต่อกันเลย ห้าหลัง หก เจ็ด แปด แปดหลัง ใส่ยำอยู่ในแปดหลัง แสดงว่าเพิ่นมีแผนสิมาจอบยิงแล้ว เดี๋ยวสิมาขุดเอาบุ จนห้าหลังนี่สิบ่ หกหลังนี่สิบ่ใส่ บ่วงก็ไว้นี่ก่อน นี่ใส่อยู่บ่ แสดงว่าเมื่อคืนนี่หนูบ่กล้าออกเลย เพราะว่าเขามาเกี่ยวหญ้า เกี่ยวหญ้าแบบมีแผนละ แผนที่จัดการนั่นทีนี่ หกหลังนี่สิบ่ใส่ เก็บไว้ พ้อกันอีกมื้ออื่นพุ้นละ